일로 오세요. 올라가. 올라가. 리듬. 그렇지, 그렇지. 리듬아. 한 번만. 그렇지, 그렇지. 일로 오세요. 일로 오세요. 얘기할 것 같으면 조기교육으로 인하여 지금 상당히 트레이닝이 되어 있는 상태며 우리 로봇 어떻게 했어? 그렇지 로봇야 거기서 오케이 이리 와 로봇야 그렇지 너무 이게 천재견이라니까 얘가 일반 얘가 아니라니까 얘가 우리 로봇 똑똑해 봐봐 벌써 알았어 이제 어떻게 하는 건지 알았어 얼굴 신났어 우리 로봇 얼굴 똑똑해요 우리 로봇 똑똑해 뭐라고요? 오, 큰 미로. 오, 리드미가 큰 미로는 잘 나오네요. 봤어? 오, 리트리버. 골든 리트리버. 로봇 일로 와 로아야 로아 일로 와 무섭나 봐. 잘했어 난리가 났습니다. 여기 진짜 강아지들의 천국이에요. 여기 강아지들의 에버랜드라고 합니다. 여기로 달려라 코코로 꼭 강아지 데리고 오시기 바랍니다, 여러분. 선보여도 돼요? 나 아직 컨셉을 못 잡았어.